খবিসর ফুড়ি আমারে কথা বালা বুঝাইছে। খবিসর ফুড়ি না খাইয়া রোজা থাকছে। বাবা, কিতা অইছে তোমার? ই কান্দো কেনে? কথা অইছে নানি? তুমি আমার কথা বুঝিও। আচ্ছা, কিতা অইছে? খবিসর ফুড়িয়ে কথা বালা নানি। আচ্ছা। আমার মাথার উপরে নানি মেকুর দেখো গিয়া আমারে আছি দেয়। আচ্ছা। বাদে নানি, তাই যে কইছি নানি, আমার আছি, আমার ওই ওষুধ লাগে, আর ফটা অইতো নানি, শেষের সময়। মনে করো 1.5 ঘন্টা, 1 ঘন্টা বাকি। বুঝছো নি? কইছি, "যাও নি।" তাই কয়, "না, তোমার ওষুধ লাগে, দেখা দিব।" ওটা কইয়া যাও নি, সকালে উঠি আমার রাগ উঠি গেছে। এখন উঠিয়া কয় কিতা, "তুমি বেমার, তুমি রোজা রাখার কাম নাই।" খবিসর ফুড়ি কত কত খারাপ। দেখছো নি? ও, আচ্ছা, ভাই, মোর বউয়ে। মোর মানে মোর আব্বার ফুয়ার বউয়ে আর কি, বুঝছো নি? আচ্ছা। আমারে নু কইলা তোমারে যে মায়া করইন, তোমারে ইয়ো করইন। কে কি মায়া করে? কইছে না নি? কইছে, "তোমার যখন মানে মেকুরা আছে রে, এর লাগি আমি তোমারে কইতাম, আমি তোমারে কইতাম।" তাই আমাদের জানি অনেক বেলাও আছে, বুঝছো নি? আচ্ছা ভাই, আমারে বুঝছো নি, কইছেন তোমারে বুলে ফতাওয়ালা খালাইয়া দিছেন, তুমি খাইছো না। কইছো তোমারে মেকুরে আছড়ি দিছে। ও, তোমার অভিনয়, ইয়া, তোমারে মারি খানি। ওই, তুমি সাথী হবে। ও, তোমার, তোমার কিমান বেইমানি মাতলে রে বা, এইগুলা কথা। বাদে না, না, আরো কইছে না নি, কইছে, "তুমি রোজা রাখতে পারতে না, আমরা পারি।" আচ্ছা। তাই তেরাবি পড়ে, বাদে রোজা রাখে, বুঝছো নি? আচ্ছা। মানে, আমারে রোজা রাখতে দেয় না। তুমি নামাজ পড়ো নি? হ্যাঁ? নামাজ পড়ো নি? আমি নামাজ 10 ওয়াক্ত পড়ি। 10 ওয়াক্ত, তেরাবি? তেরাবি 10 ওয়াক্ত পড়ি আমি। আচ্ছা, 10 ওয়াক্ত দিয়া ভালোই। ওই, বাদে আরো কইছে, বুঝছো নি? আচ্ছা। কইছে, "তোমার যদি আমারে বিয়া করে না, তে আরো ছয়খান বিয়া করো।" আমি কিন্তু বিয়া করতাম কেনে? হ্যাঁ? ইয়া, ভাবি ওলা ইয়ো তোমারে কইছে নি? ও কইছে, বাদে কইছে না নি? কইছে, "তোমার লগে চলি করি না নি?" কইছে, "তোমার বউ যাবে, আমি বিয়া করি দিতাম।" কত কত কথা কইছে, শরম নাই। ইয়া আল্লাহ, ভাবি ওলা ইয়ো কইছে নি? ও, বাদে না নি? আরো কইছে না নি, ওই যে, কইছে না নি, "তুমি এক কাম করো, তুমি না নি কাপড় কিনিও না ঈদর সময়, তোমার কাপড় আছে।" তাই যে কাপড় কিনিয়া দিতাম বুলে আমারে কয়, আমি কাপড় লইতাম না, কত বড় খবিস ফুড়ি। তুমি ভাবির শাড়ি কান পিন্দিলে। ই কি কইছে কিতা দেখো, আমি বুলে শাড়ি পিনতাম। আবার আসে ও শয়তানে মনে কুতকুতি দে। ভাবি শাড়ি কান পিন্দিলে, ভাবির কিনিয়া দিলা রে বা। দেখো তো নি, ওয়ালো মাথা ভাঙি দিতাম নি, ভাঙি যাই। না, ভাঙি না, ভাঙি না। দে বাবা, এই কি কপাল খারাপ হই গেছে। কপাল খারাপ তোমার, দে ভাই, একটু দিয়া দে। ও যে ওই গেছে, আর মজা দেখো নি। এসি, এসি না। মজা সিজাইছে দেখো নি, কিতা কইছে। না, না, সিজাইছে না, আমার ভাই নানি। ওই, আমি তোমার বড় ভাই জানি, ও ভাই, ইগো কই ফেলে এত সুন্দর, তাই না? ও কি জানি, মজা হালাই দিছে। মজা হালাই। ও বুঝি ঈদ করতে পারবে রে বাবু। ও কি জানি? সুন্দর নানি ভাই, ও বুঝি ঈদ করতে পারবে। ও মজা হালাই না নি, ও তো ও বুঝি দিলাইছে। কইছে না নি, তার শরীরে বুলে ময়লা, এগু ভিতরে যে হে হামাইতে পারে না। আচ্ছা। এর লাগি আমারে দিলাইছে, আমি পিন্দি দিছি। তুমি এখন চিনাত হামাইবে ওই দিয়া। ওই। বলো। ও গেছি না, খালি দেখো নি। তুমি পাঁচও দিয়ে যাই ইমু বাজে। না, এটা পারে না। সমস্যা। তুমি বড় ভাই নানি। এটা পারে। তে মুই এক কাম করি যাই জানি। তে তোমরা ভাবিয়ে যখন মজা করছে হেঙ্গা করতাম নানি। এখন তো শুক্রবারে হেঙ্গা করতো। ভাবিরে দিলা। বাদে ওই যে, ই গিয়া কইছে কিতা মোর বউরে বিয়া করতো। আমি গিয়া কইয়ার বাইরে গিয়া। এ ভাই, ও ভাই, ও।